0172। 6 না 9 রে? ও লাগে 9, ও লাগে 6। পয়লা 9 দিমা, 9। হ্যালো, রোজালিন রে। হ্যালো। রোজালি তো বেটিন তো না, রং নম্বর, 6 আর 9-র মাঝে লাগিছে কেন? কিতা লাগে? কিছু কইবায় নি? তুমি কিতা করো? বুঝছি না, কিতা? কইছি, তুমি কিতা করো? তুমি কারে কইলে? তোমারে। আমারে তুমি কইলে? বিয়ার কয় মাস অইছে? 2 মাস তো গনা গনা, 2 মাসে কোনো পুরা অইছে না। জামাই রে, আপনে থাকি তুমি কিছু কি? তুই কিতা? ঠাস করি মার, ঠাস করি মার, তাবড়া বিয়াদব কুনানোর। হ্যাঁ? তুই কিতা কইতা? আপনে কইতে? আপনে কও। আপনে কও। আপনে কিতা কররা? আমি কিতা করলাম তাহলে নাকি? তোর টাটা পড়ি গেছে নি? ফোনে মাতো আছলাম। 6রে 9 কইয়া ভুল নম্বরে মারিছি, বেটিয়ে কে ধরছে। ধরতে আসলে রইছালিয়ে। কত বড় সাহস চিন্তা করি দেখছো নি? সাহসটা চিন্তা করি দেখছো নি? চিন্তা করি দেখছো নি? জামাই বউর মাঝে একটা শ্রদ্ধা বোধ, মায়া মমতা থাকতো। জি, আপনার একটা রেশ থাকতো। বউয়ে জামাইরে কিলা মাতাইতা, আপনে বালা আছইন নি, মধুর মধুর সুরে মাতাইতো। আমারে আইয়া কয়, "তুমি, তুমি মারাও নি ঘরত, তুমি মারাও নি।" এই কিতা কইতে কও, কইয়া যা। না, আপনে যখন রাগি গেছইন, তে আর কাম নাই, পরে কইমুনে। এই বান্দর, বান্দর, তুই ইলা কিতা লাগবে? তোরে দেখলে তো রাগ উঠে, দেখলে তো রাগ উঠে আমার। এমনে রাগ উঠলে নি? বাস, বাস, এ মাত, বাস, এ মাত, বাস, এ মাত। কিতা মাততে মাত? কইয়ার, আম্মা। আম্মা? আমার মা তো, আমার মার উপরে বদনাম। বিয়ার অইছে না 2 মাস। চাকু মারবো, তোরে চাকু মারবো। আপনে ভুল বুঝরা, বুঝার চেষ্টা করউক্কা। এই, বুঝার চেষ্টা কিতা করতাম? বুঝার চেষ্টা কিতা করতাম? তুই আমারে কিতা বুঝাইতে নি? আমারে বুঝাইতে নি? আমারে উঠিয়া কইতে আম্মা, মানে আমার আম্মা তোর খাইতে দিরা না, ফিনতে দিরা না। ওটা আমার মার নামে নালিশ করে। মাত্র 2 মাস অইছে না, মার নামে চাক্কু মেরে ফেলবো। চাক্কু পেটে দি ঢুকাই দিব, বুঝছো? চাক্কু মারবো, পেটে দি, পেট ছাড়িয়া রাখবো, পেট ছাড়িয়া রাখবো। বুঝলাম না। পেট ছাড়ি রক্ত বার অইবো। লাল লাল রক্ত কয়ার অই যিবো। আপনে ইলাখান ব্যবহার কররা কেনে আমার লগে? আমরা বাদ। আমার ব্যবহার বালা নায়। আমি খারাপ বংশর ফুয়া। আমার মা খারাপ, আমার বাপ খারাপ। আমার চৌদ্দ গুষ্টি খারাপ। ফান নাই আম্মার। তোর? কিতা নাই আম্মা? আম্মার ফান নাই। এ, আমি ফকরানি বেটি। আমার মার ফান নাই, ই কথা তুই আগে কেনে কইলে না? ওটা তো কওয়াত আইছলাম। না, তুই আইয়া কইছস আম্মার। এ মানে নাকি আমার আম্মা তোর কথা গোটাই দিছন। আমার আম্মা বালা নাই। তুই কি কথা যখন তুই কইতে আমারে, তুই আমারে কইতে ফান নাই আম্মার। ক, কিতা কইতে? ফান নাই আম্মার। আর সুন্দর বুঝে কও, সুন্দর সুন্দর কও, ফান নাই আম্মার। কও। ফান নাই আম্মার। আম্মার। ওলা কইবে। পয়লা তো আমার আম্মা। মানে আমার, তোমার আম্মায় টাটা ফালাই দিছইন। ওলা দেখাইছইন। ওগু 6 কোনটা, 9 কোনটা, কয় কোশ্চেন আমারে। ওলা উল্টাইলে 9, আর ওলা উল্টাইলে 6, কইয়া দে। 6, মানে 6। 6, আমি মারি দিছিলাম 9 দি। মারি গেছে, আর বেটির গেছে গেছে কি? বুঝছো তুই? যা। আম্মার ফান নাই। আমি 6 9 তোরে বুঝি না, তুই কইতাম আগে মার ফান আনো। আম্মার ফান আনো। চাক্কু মারবো তোরে। চাক্কু মারি। চাক্কু মারি ফেলে। কথাবার্তা উল্টা পাল্টা করি, করি। যা, করে যা। এই, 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 ও ভাই, ও ভাই। খালি ঘরর কথা কইলে কেনে ঘরো দৌড়তেছ? ঘরর কথা কইলে খালি কেনে ঘরো দৌড়তেছ? আমার তো আরো কিছু কথা থাকতে পারে। না পারে না? পারে না নি? পারে না, আমার বুঝা তুই। তুমি না, আপনে না। তুমি? আপনে না কইলে। তুমি কইলে কেনে গো আমারে? আমারে কও তুমি, আপনে কও। আপনে না কইলা ঘরো দিতাম। কই ঘরো দিতাম কথা কইছি। ওই, আমার কথা শুন। আমার আম্মার কিচ্ছু যদি নাই অয়, লগে যে জিনিস নাই অইবো, অউ জিনিস তোর নাম ধরি পয়লা কইবে। আম্মা পয়লা কইবে না। আগরও জিনিস থাকা অবস্থায় কইবে নাই। ঠিক আছে? যা। কিতা নাই গেছে আম্মা? পান, পান, পান আনার দিলাম। সকাল যা। সকাল যা। দূর, ইয়া, মা, দূর। এই, ও ভাই, ও ভাই, আমার পান আনা শুরু হয়ে গেছে, ও ভাই। আমি পান আনা দিলাম, আমি চেয়ার দিয়ে দিলাম, দিতাম বলে। তুই তো আমার অন্তত কইতে তো, চেয়ারটা তুই আজুকা। আমি দেখছি না। এটা তুই কইতে না আমারে? জি। দেখো যা। তো চেয়ার তুই ও যা, ঠিক আছে। ধন্যবাদ, দেখো, ধরো যা। ওখান করে। কিতা বেটি? তুই তো গো মাই এখন যে কারবারি অইছস গো মাই। কেনে গো চাচি, আমি কিতা করলাম? কিতা করতে আবার? আগে তো সকালে একবার, বিকালে একবার এ চাচিরে দেখিয়া যাইতে। অখন তো 3 দিনর মাঝে একবার আস না। অখন আইয়া কিতা করতাম? অখন তো তুমার ফুয়ার বউ আছে, ফুয়ার বউর লগে অখন কথা কইবা না। ফুয়ার বউ? ইগু মাইনষর কুনু জাত নায় ফুয়ার বউ। ওগুর লগে আমার মাথা যায়নি। কেনে, ফুয়ার বউ কিতা করছে? হে? কিতা করছে না বেটি অখান কো? তোর লগে যে অখান গপসপ করতাম পারি, ফুয়ার বউর লগে পারমু নি কুনু? কেনে গো চাচি, তুমার ফুয়ার বউ কিতা তুমার সেবা যত্ন করে না নি? ধুর বেটি, ফুয়ার বউয়ে সেবা যত্ন করতো। গরিব ঘরর, গন্ড মুলকর ফুড়ি আনছি। কুনতা চিনলে তো করতো, কুনতা চিনে না গো মাই। কিতা? কিতা কও চাচি? ভাবিরে দেখতে লাগে খুব ভালা মানুষ। দেখতে লাগে, ইতা মাইনষর সামনে দেখায় এমন ভাব ভঙ্গি, বুঝা যায় তাই কুনতা চিনে না, আসলে শয়তানর বাদা। ও যে তোর ঘরর কাম এখান, আমি যদি কই তে করবো, আর নাইলে করতো না। আমি সামনে গেলে দেখাইবো করের, আমি হরিয়া আইলে তাই হরি যাইবো গিয়া। কামর কুনু লাইন শৃঙ্খলাও চিনে না। ওলাখান বাদ নি। ও। ই কিতা কও চাচি? যেবলাউ তুমার বাড়িত আই, অবলাউ তো দেখি ভাবি কুনু না কুনু কাম করইন। ইখান বুঝোস না নি, ইতা মাইনষরে দেখায়, এই বেটি। তুই দেখি বড় বেটির ফার্স্ট আনোস, বুঝলাম না কিচ্ছু। আমার ইখানো আমার লগে দেখা করবার আগে কিতা বেটির লগে দেখা করি আইছস নি? দূর না গো চাচি, আওয়ার সময় না নি, তাইন আমারে দেখছইন, ডাকছইন, কিন্তু আমি হুন্নেও গেছি না। ইয়াল্লা, ইয়াল্লা, সাইড যাইবে। ইগুর কান্দাত গেলে ইগুর হকলতা হিকিলিবে। বুঝোস না নি? ইগুর লিগে একটা সেমা, সেমা ইমান। ভালা মানুষ কিনা না নি, বাদ অই যিবো। ওই, ওই, তো বুঝছস বালা। খবরদার গো মাই, ইগুর কান্দা কাছে যাইবে না। ইজাত মানুষর কান্দাত বিরিও না। বিরস না নি? না। তুই তো বালা। তুই সব সময় আমার কান্দাত আইস, তোর লগে আমি বালা বুরা সুখ দুঃখর গপ করমু। দুইজনে বইয়া বালা বুরা খাইমু। বুঝছস না? আমার ফ্রিজো কততা থাকে বেটি। তখন কিচ্ছু খাওয়াও না কেনে? ওই খাওয়াইমু তো। তুমার ফুয়ার বউরে ডাক দেও। ফুয়ার বউ ডাকতো না, আমি তোরে দিমু। ফুয়ার বউরে ডাকতাম কিতার লাগি? ইগুরে ডাকলে বুঝছস না নি? হেষে তাইর আবার নজর লাগি যিবো খানির মাঝে। ইখানও ঠিক। বুঝছস নি? এক কাম কর, তুই ইনো ব। তোর লাগি আমি ফ্রিজ থাকি বালা বুরা কুনতা লই আই। আচ্ছা। দুইজনে মজা করি খাইমু, বুঝছস নি? শয়তান বেটি, ফুয়ার বউ কত বালা, চেহারা মুখা চাইলে যে মায়া লাগে, আর ও বেটিও কয় বিলে ফুয়ার বউ বুলে যে শয়তান, বেটি তো আস্তা একটা শয়তান। কিতা বাবাই, খাড়াই গেলা কিতা লাগি? ওই গাড়ির চার্জ শেষ অই গেছে। ইয়া ডাকাতি, ইয়া ডাকাতি, ইতা কিতা মাতো ভাই, হি? গাড়ির চার্জ নাই, তুই গাড়ি লইয়া বারইলে কিতার লাগি? এখন আমরা বাকি রাস্তা যাইতাম কিলা? আল্লাহ, এক জারা থাকে, এক জারা গাইতে যাই। কেন বেটার লগে তর্ক করার দরকার আছে নি? সব তো বেশি খানি মাতো, আমি মাতরাম না নি। আমি আটিয়া যাইমু কিলা, আমার কষ্ট অইবো। চার্জ শেষ অইবো, বেটা কিবা বুঝছে না, চার্জ কতখান আছে না আছে। না, বুঝতো না কেনে, তাইন তো বুঝিয়া বারইতে আছলা। এখন আমি আটিয়া গেলে আমার পাও বেদনা করবো তো। আল্লাহ, একটু জাগা, একটু জাগা আটিয়া গেলে কিচ্ছু অইতো না। আবারও বেশি মাতরায়, একটু জাগা আটিয়া গেলে আমার পাও বেদনা করবো। পাও বেদনা করলে আমি পাও টিপে দেব। বাবা। আচ্ছা, অইছে তে নামো। তুমারে লইয়া আমি আর পারি না। যেখান বুঝো, ওখান বুঝো। ধরো। চলো। ও তো বারা গুন দিলা। বারা দো, বারা দো, বারা দো, বারা দো। কিতা লাগে রে বাবা, এই চার্জ ছাড়া ইতা গাড়ি লইয়া বারো, কও চাইন। ইতা প্যাসেঞ্জারর তো কষ্ট নাই। ও ধরো, ওগুলো। খাড়াও, খাড়াও, যাইরা কইতে। বাপ রে বাপ, ওগু কে লইতো? তুমার অটো আমি লইতাম না। আরে বাপ রে, লও না, আমি নামতাম তো। দেখি আমারে ধরো। ধরো না। গাড়িটা বেশি উঁচু অই গেছে। আও, যাও, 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 যাও। আল্লাহ, মামু, যে স্পিডে আটে, একেবারে আস্তে আটো, ইতা লইয়া আটতাম কিলা আমি? কিতা? জিমাইয়া জিমাইয়া আটো কিতা? যে বেটাগিরি দেখাইলাও রিক্সা ড্রাইভারর সামনে, হি? বেটাগিরি দেখাই রিক্সাগু বিদা করি দিলা, এখন কেনে আটতে পারো না? আর বেটার চার্জ গেছে গি, বেটা কিতা করতো? আর সকলতা দুনিয়া সকলতা আমার গেছে, মোবাইলটা পর্যন্ত আমার গেছে দিলাইলা, কিচ্ছু লইলায় না তুমি। আমি ইতা লইয়া আটতাম কিলা? ইয়া মাবুদ, আমি লইতাম, আমি তো ব্যাগ লইয়া রাস্তা মতো আটি আটি যাইতাম, আমার মান ইজ্জত যেতা সব যাইতো গি। কিতা? কিতা চাইরা? আমি কিতা আমার ভাইর কাছে কমপ্লেন করতাম তুমার নামে? ইয়াল্লা, ইয়াল্লা, ভুলেও ভাইসাব গেছে ইতা কিচ্ছু কইও না। কইতাম না। আচ্ছা, তুমি আমারে এখান কথা কও চাইন, তুমি ই বুকামিটা কিতার লাগি করলায়? আমি বুকামি করলাম? আমি আবার কুন সময় বুকামি করলাম? ও, তুমি তো কুনু সময় বুকামি করো না, তুমি তো যে চালাক। 100 দিন কইছি আমার কথার উপরে কুনু সাউন্ড তুমি করিও না। তুমি কেনে রিক্সা ড্রাইভাররে বিদায় করলায়? নিয়মে তো হে অখন বইয়া নি আমরার বাড়ি পর্যন্ত দিয়া আইতো। আমি বিদায় করলাম কই, আমারে দুষ কেনে? তার বেটার কইলো চার্জ গেছে গি, এর লাগি হে গেছে গি। ও আল্লাহ, গাড়ির চার্জ নাই, তার তো চার্জ আছে, তার শরীরো তো চার্জ আছে, হে বইয়া নিয়া বাড়ি দিয়া আইলো নি। টেকা দুইটা বেশি দিলাইলে মানে শেষ। হে তোমার ব্যাগ ধরতো। সমস্যা কিতা? হে তোমার ব্যাগ ধরতো কেনে? তোমার ব্যাগ ধরলে আমি ধরমু। তো বালা, তুমি ধরো, তে আটো। ও, মিষ্টির কার্টনটা লও। আমি কিচ্ছু লইতে পারতাম না, আমি একটা মোবাইলটা আমি লইছি না, তুমি বুঝরায় না নি। আমার একটা ইজ্জত আছে, আমি রাস্তায় কিতা আটিয়া লইয়া যাইতাম, আমার ইজ্জত নাই? কিতা তুমি বুঝাইতেছো ইটা, হ্যাঁ? না কিতা আম্মারে বাইরে কই দিতাম সবটা গিয়া? অইছে রে সোনা, কওয়া লাগতো না। তুমি যে খালি কও তোমার ইজ্জত, আমার একটা ইজ্জত নাই নি? আমি এলাকার দামান, হ্যাঁ? আমারে মাইনষে ইলা দেখে কিতা কইবো, কও চাই? কিতা? তোমারে কিচ্ছু কইতো? আস্তা গাঁওর মাঝে এমন কুনু ফুয়া ফুড়ি আছে নি যে তোমারে কিচ্ছু কইতো? জিফরা টান মারি ছিড়িলাইমু। ইয়াল্লা, ইয়াল্লা, তুমি ইতা কিতা মাতো? কিতায় কে হুনবো আর কিতায় কিতা কইবো? কিতা কইতো? কইলাম না নি, গাঁওত কুনু এমন বেটা বেটি আছে নি যে আমারে কিচ্ছু কইতো, সুমিরে কিচ্ছু কইতো, তেরা মিয়ার বইনরে কিচ্ছু কইতো? আছে নি? কও, বারইতো কও, বারইতো কও। আমার তখন কিতা ইচ্ছা জানো নি? কিতা? আমার জানে করো যদি রিক্সা ড্রাইভার ওগুরে আমি পাইতাম, টানাইয়া তারে দুটা চড় দিলাম অনে। তার গাড়ির যেবলা চার্জ নাই, বেটার যেবলা চার্জ নাই, তে গাড়ি লইয়া বারয় কি কোন কারণে? আর আমারে তুললো বা কোন কারণে? তে তো কইতো আছলো যে, "ম্যাডাম, আপনার আমার গাড়ির ব্যাটারি চার্জ নাই।" তো আইতো আছলো, আমরা জোর করি আনলাম। আশ্চর্য, আমি বুঝি না, তুমি সব সময় খালি মাইনষর সাপোর্ট ধরো কেনে? আমি তোমার বউ, আমার সাপোর্ট ধরো। আচ্ছা, তোমার সাপোর্ট তুমি না, আটো, আটো, অত একটা ধরবায় নি। আবার অখন ধরবায় নি। আমি কইলাম, আমি গাঁওর ফুড়ি, মাইনষে দেখলে কিতা কইবো? আমি তো বইয়া লইয়া যাইতাম। আমি তো গাঁওর দামান। আমি গাঁওর দামান, মাইনষে কইবো কিতা? ইস রে, আমি একটা জিনিস বুঝিয়া পাই না, বারবার খালি ইজ্জত, ইজ্জত, ইজ্জত। আচ্ছা, তুমি আমারে একটা কথা কও চাইন, গাঁওর টেকা আমার না তোমার? তোমার গাঁও। তুমি আমার কিতা? আমি তোমার গাঁও। আচ্ছা, আমার গাঁও যদি আমার ইজ্জত না থাকে, তোমার কেউ ইজ্জত দিব? তুমি আমার ইজ্জত দেও, মাইনষে তোমার এমনে ইজ্জত দিব। আটো, আটো, স্পিড বাড়াও, সময় নাই আমার। ও মাই, কিতা অইছে? তুমি যদি কিতা অইছে কিছু যদি তুমি আমারে খুলিয়া না কও, আমি কিলা বুঝতাম? কিতা অইছে গো? কও, বান্দরনিয়ে কিছু কইছে নি আমারে? কও, কও। আমার বান্দরনিয়ে যদি কিছু কইয়া থাকে না নি, চাক্কু মেরে দিব তাইরে, চাক্কু মারবো। তুই যেলাখান দেখাইরে লাগে তো আমারে চাক্কু মেরে দিবে। না, তোমারে মারতাম না, তুমি আমার মাইজি। বান্দরনিয়ে কিছু কইছে না, কও, কও। ও চিন্তা কররাম অখন। কিতা চিন্তা? আজকে তো আমার ফুড়ি ফুড়ির দামান আইবো। আয় না, ফুড়ি সুমি আইতো, তার জামাই লইয়া। অয়, অয়। তুমি তো খুশি থাকার কথা। তুমি বুতা লাগান মুখ বানাই রাখিলায়। এটা তো ওই খুশিটা থাকতাম কিলা? কেনে? তোমার যে বউ, বউ? চাক্কা খান। চাক্কা। বেশি দিন অইছে না তো, নয়া কইনা। নয়া কইনা? অতদিন এই, এই নয়া কইনা, ভাই, আস না। এ বান্দরনি, ভাই। ভাই, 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 ও ভাই। আমার চাক্কু মাংস পরে, আগে বুঝি নি। এই তুই নয়া কইনা না পুরানা কইনা গো? আপনে কউক্কা, আমি নয়া কইনা না পুরান কইনা? তুই আর নয়া রইল কই থাকি? বিয়ার 2 মাস পার অই গেছে। 2 মাস পার অইছে না? এই, আমার বইন, আমার বইন জামাই বাড়িত। অখন থাকি বুলে তুই আরম্ভ করি দিছত। তাল আরম্ভ করি দিছত, তারার লগে। আপনারে ইতা কে কইছে? হি? কে, মাইজে কইছে? আমার মাইজে কইছে, মিছা মাতবা? হ্যাঁ? চাক্কু মেরে দিবো, এই বেটা, চাক্কু মেরে দিবো। রাখ, রাখ, রাখ। আমি কোন সময় ইখান কইলাম? একটু আগে তো কইলে। আমি কইলাম, যদি বেটিয়ে খারাপ ব্যবহার করে। ও, আমার মায় যখন যদি কইলিছইন, তাইলে যদির কাম তুমি ঘটাই লিবায়। তুমি কেন করি লিবায়? অপমান করি লিবায় আমার বইন জামাইরে, ঠিক না নি গো? অয় না, করতেও পারে। হ্যাঁ? করতেও পারে? হয়। আমার মায়ে কইছইন করতেও পারে। মাইজি, একটা চাক্কু মারি দিন। মাইজি, আ ভাই, ভাই, ও ভাই, ও ভাই। ইবায়দি আইতাম কিলাখান? ইবায়দি যদি আই, তে আম্মারে অসম্মান করবো। বেয়াদবি অই যিবো। আম্মা, তুমি একটু হরো, উঠে। আম্মা উঠে যিতা নি? আম্মা উঠে যিতা? না, আমার মা উঠে যিতা তুই আইতে। আমি কেন কইছি না। চাক্কু মেরে দিব, চাক্কু মেরে দিব কইলাম। আম্মা, কোন চাক্কু মারি দিব কিন্তু। চাক্কু মারি দিব কমাই। অইছে রে বাবা, যেখান পারতে না, ইখানে খালি গা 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 করিস না। আইসস মানতা কিও খালি খালি করে চাক্কু মারি দিব, চাক্কু, একদিন আর মারলে না দেখলাম। ও কিতা বলে? আম্মা, এগু মারায় লউ বাড়িব না, চাক্কু মারলে লউ বাড়িব। পুলিশ আইবো। এগু চাক্কু। মা, এগুর আমি কতবার দাঁড়াই, কতবার দাঁড়াই। ইগু মাইরে মারুন না, ইগু নই পাল্লা, ইগু না। আর কিছু কইতো নি, ইগু জিতুগি, অখন? কি সারা কান্ডে পুত, থাকলেও কিতা, না থাকলেও কিতা? তুই থাকলে কিতা, না থাকলে কিতা, আমার মাইজে কইলিছইন, বস শেষ। আমার মাইজে কিতা কইছইন, তুই থাকলে কিতা, না থাকলে কিতা, সমান কথা। ও, ভাই সাহেব, আমার বেশি গরম লাগে। ইয়াল্লা, সুমি আইছো। ওই ভাই সাহেব, আমার গরম লাগে বেশি। এই, পাখান, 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 পাখান। আমার বেশি গরম লাগে। গরম লাগে? ওই। আমার বইনর গরম লাগে, ফাঁকা দে। সারাটা রাস্তা ভাই সাহেব, আমি আটি আটি আইছি, তুমি আগে দিয়া। হ্যালো, মিস্টার। আমার বইন আপনে আটাই আনছইন। আমার বইন আপনে আটাই আনছইন। আপনে মানুষর কোনো আকৃতি নাই আপনার মাঝে। আমার বইন আপনে আটাই আনছইন। আমার বইন আপনে আটাই আনছইন। আপনে মানুষর কোনো কাতারো রইছইন? আপনে আমার বইন না। আমার ফুরিরে ফাইল দেবে। দুলাভাই, আপনে বউক্কা। ফাইল দেউক্কা, আমার বইনরে ফাইল দেউক্কা। আমরা ওগুলো রাখুন, রাখুন, রাখুন। রাখুন, এগুলো করেন, এ বান্ধবী, ওগুলো করেন। ইয়াল্লা গো মা। আচ্ছা, ভাই সাহেব, ভাই সাহেব, ফাইল দেউক্কা। আমার বইনরে ফাইল দেউক্কা। ফাইল দেউক্কা। দুলাভাই, বান্ধবী, যা, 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 যা। দুলাভাই, ভাই সাহেব, ফাইল দেউক্কা। আমার থাকি দুলাভাই বড় অই গেছে। কি দেখো ঢং এখন। পয়লা কিতা আইছলা আপনারা? পয়লা কিতা আইছলা, ভাই সাহেব? আমরা ও তো অটো রিক্সায় আইছি। ও অটো রিক্সা? ছোট লোকর বাচ্চা। আমার মাইজি, আমার বংশর কুনু অটো রিক্সা চলছে না। তাই না? ফাইল দেউক্কা আপনে। ভাই সাহেব, আপনে ফাইল দেউক্কা। ব্যাটারি চার্জ নাই। ফাইল দেউক্কা। আস্তা পথ আমি আটি আটি। আমার বেটা, এখন কার আনলে কিতা অইলো নে? কিতা অইলো নে ভাই সাহেব? আস্তা জি? এক জারা জাগা ভাই সাহেব, কার আনতাম নি? এক জারা জাগা। বাতাস করো। ফাইল দেউক্কা, আপনে ফাইল দেউক্কা। এক জারা জাগা কার আনতাম নি? ফাইলটা পর্যন্ত, আইজ পর্যন্ত দেখলাম না ভাই সাহেব। বউ কিলা ফালবা আপনে? আমার ই এলাকার মাঝে ভাই সাহেব, লন্ডন তাই যত ফুড়ি নাই, আমার বইনর কান্দাত কুনু যাইতে পারে না। ও ধোকা, আমার বইনর চামড়া তো শুনি, আর আমার ও বইনরে কষ্ট দিরা, এ? ভাই সাহেব, আমার চুলটা হরাও সামনে থাকি। আর দিয়া হরাও ভাই সাহেব। ভাই সাহেব, আপনে তো বউর যত্ন জানইন না ভাই সাহেব। বউ অইলো গি মায়ার জিনিস, বউরে যদি আপনে মায়া করইন না, তে আপনে কারে মায়া করতা? মা বাপর পরে অইলো গি বউ। বাবারে, দেখা দেখি বিয়া করলে খালি অয় না, বউর সেবা যত্ন করা লাগে, বুঝছো নি? নাইলে সে অভিশাপ লাগি যাইবো। মাইজি, তুমি কারে বুঝো? তান তো ভাগ্য বালা। ভাই সাহেব, হ্যালো, আপনার ভাগ্য বালা। আমার বইনর লাখান বইনরে আপনে বিয়া করছইন, ইটা আপনার জটিল ভাগ্য কইছইন। জি ভাই। ভাই সাহেব। কিতা কইলা? না, কইছে আমার ভাগ্য বালা। ইখান আমি আপনারে কইছি না, আপনে উত্তর দিতা আমারে। তো ওই বান্দরির লাখান তর্ক করবা না কইলাম ভাই সাহেব। অপমান অই যিবা কিন্তু। ভাই সাহেব, কুল, আমার কথাটা হুনো না তুমি। ও হুমজা ছোট লোকর গাড়িত আমি উঠছি না নি। আচ্ছা। তার গাড়ি থাকি আমার কিতা দাগ লাগি গেছে। ভাবি, আমার কাপড়টা ধুইয়া দিতে অইবা। এ বান্দরনি ধুইয়া দিব। এই বল। বান্দরনি কি? তোর ভাবি ধুইয়া দিব, তোর ভাবি ধুইয়া দিব, সমস্যা নাই। ভাবি, কাপড় ধুইয়া দিলে খালি অইতো না, তো সাবান দিয়া ধুইলে অইতো না, কিন্তু শ্যাম্পু দিয়া ধুইতে অইবা। দাম শ্যাম্পু লাগবো না, দাগ উঠতো না, আমার অত দামি শাড়ি পাইছা। বুঝছো, তুই কিতা দিয়া ধুইবে? শ্যাম্পু দিয়া ধুইবে। বান্দরনি কোনো হারাই দিছে, সব রোদ মতো করছ না। কোন সময় আমার বোন কোন সময় আইছে? এই, চাক্কু মেরে দিব। আচ্ছা, ভাই সাহেব, তুমি ডরাইও না রে ভাই। চাক্কু মেরে দিব। শাড়িটা পরে গেল আমার। ভাই, ভাই, বোন, বোন, ঘরে যা, ঘরে যা, ঘরে যা। এই, কারেন্ট আছে নি রে? কারেন্ট আছে নি? কারেন্ট যখন আছে, কারেন্ট যখন আছে, তো তুমি আমরা কোন মতো জোরে ফাইল দিলাম। বোন, যাও, যাও, বোন, যাও। দেখো, কারেন্ট আছে, ভাই। আছে নি? ও। কারেন্ট, কারেন্ট আছে, যাও। আমার ধরো, আমার ধরো। কারেন্ট আছে। আমি বিয়া করি লিছি লামা সাইডে দি ভাই সাহেব, বুঝছো না? এই, করে যা, বন্ধ করে। লামা সাইডে বিয়া করি লিছি। আমার বউ উফতাম করে, কিছু বুঝে না। আমি চাক্কু মেরে দিব। আমি আপনি খালি তো ভাই। এই, শরবত দে। ইয়া আল্লাহ, আমি কই আইলাম? হউর বাড়ি, হউর বাড়ির দামান্দর তারা দামান। তারা তারা বইন লইয়া খাবে, আমার হরিয়ে তানোর ফুরি লইয়া খাবে। আমি যে দামান আইলাম, আমারে কেউ বুয়ার কথা কয় না। এই গরমও লাগে। দুলাভাই, আইয়া তো বলো না। জি না, ঠিক আছে, আমি ওখানে বসি। ওখানে বই রইতা কিতা? দুলাভাই। ইয়া আল্লাহ, আল্লাহ, এত কষ্ট করলাম। আইও। কিতা বেটা মাসুদ? তুমি তো কি গরুরে ঘাস পাত না দিয়া ইখানো মন খারাপ করি বই থাকলে, কিতা অইছে? কিতা বাবা, গেলা এদিকে বড় সকাল আইলা। ওই রে বাবা, গেছলাম তো। যে কামে গেছলাম, ই কাম অইছে না। অউ আমি বাড়িত আইছি। আমি তো জানি, ইনো টেকা ছাড়া গেলে কাম অইতো নায়, আর বেকার কষ্ট করি আইলায়। কষ্ট আর কিতা বেটা, চেষ্টা করলাম আব্বায়, অইছে না, অখন কিতা করতাম? তুই নু কিতা করস? না বা আব্বা, বইন গুতার কথা মনে অর, লাইলার কথা মনে অর। বুঝছি রে পুত, মনো অইবো না তো তুমার বইন, মনো করি আর অখন কিতা করতে পারবো, বুঝছো নি? বইনর লাগি তুমি দোয়া করো, বইন গুতা বালা থাকতো, বুঝছো নি কিতা কইছি? আর অখন গরুরে ঘাস দিলাইছো নি? না বা, দোয়া তো আছে, তা তুমি গিয়া একবার দেখিয়া আও না। ও বেটা, তুই খালি আমারে দেখি ঠেলাস, তুই একদিন গিয়া দেখিয়া আস না। না রে বাবা, এটার যে ব্যবহার, এটার ব্যবহার খুব খারাপ। আচ্ছা, আচ্ছা, ঠিক আছে, বুঝছি। আয় আমার লগে, আমি যাই। আমি গিয়া দেখিয়া আইমু একবার, ঠিক আছে? কিতা করবি, আয়। এ শুন, তোর আগর খানি দেখি নাই গো বোন। মাত্র দুই টুমার রান খাইলে, হ্যাঁ? তারপরে দুইটা ডিম খাইলে, তাও একটা ডিম পুরা মতে খাইলেও না। কিতা, তোর রুচি কম কেনে গো বইন? হ্যাঁ? দুই টুকরা রান তুমি খাইলে, আমি রান পছন্দ করি, তারপর তুমি খাইলে, এখন তো আমার দামান বেটা, ই কিতা মাতলায়? আমার ফুড়ি শখ করে রান খায়, আর তুমি দেখি নজর দিলাইরায়। যদি আমার বইনর কুনু ধরনর পেট অসুখ করবো ভাইসাব। ভাইসাব, আমার রুচি কিলা থাকতো? আমি অনো থাকতে তো কত বালা বুরা খানা খাইতাম। আচ্ছা। ইনো গিয়া তো সবটা খাইতাম পারি না, একটা আনলে একটা আনো না, আমার রুচি তো অনো মরি যায়। ভাইসাব, রুচি বালা বুরা খাওয়াইন না তাইন আমারে। একবারে মিছা কথা কইছা। আমি যদি মুরুগ আনি নানি, মুরুগর দুইও রান তাইন। আমার বংশর কেউ মিছা মাতে না ভাইসাব। খবরদার কইলাম, খবরদার কইলাম, আমি বংশ তুলিয়া মাতলাম। আমি বংশ তুলিয়া মাতলে চাকু মারি দিব। আমি চাকু মারি দিব ভাইসাব। আমার মায়ে জানে আমার খাইছলত, খবরদার। আল্লাহ, তুমি মিছা মাতরায় কিতার লাগি? আমি ফ্রিজ কুনু সময় খালি রাখি, সব সময় ভরা থাকে। তুমি কিতার লাগি আমারে তারার গেছে শরম দিরায়? তে শরম দিতাম না নি? তুমি তো সব সময় কিপটামি করো সবটা লইয়া। কিতা? শুনছো নি? সুমির জামাইয়ে কিপটামি করে। ভাইসাব, আপনে ওই যে কিপটামি করইন, কিতার লাগি? আল্লায় আপনারে তো কম দিছে না ভাইসাব। ইতা লইয়া কিতা কবরো যাইবা? কুনু হালার ফুয়া আইজ পর্যন্ত কিতা কবরো লইয়া গেছইন? বউরে খাওয়াউক্কা, বউরে খাওয়াউক্কা, লাভ অইবো আপনার। আপনার মাই, কও কিছু কও। কিপটামি ছাড়ি দেও রে বা, বউরে খাওয়াও, বউরে খাওয়াইলে নেকি অইবো। মাইজি, আমার মাথা গরম অইলে চাকু মেরে দিব, চাকু মেরে দিব। ভাইসাব। বুশ করে চাকু মেরে দিব। ভাইসাব, আপনারা আসলে ভুল বুঝরা। আরে। আমি তো তার কিচ্ছুর অভাব রাখি না। তাইন যে সময় যেটা চাইন, আমি কওয়ার আগে আইনা দিলে। সব খালি মিছা মাতো কিতার লাগি তুমি? তুমি আমারে কিতা এমন দিলাও? তুমি তো অখন আমারে একটা বার মার্কেটো লইয়া যাও না। কিতা? তুমি জানো নি আমার ভাইসাব আমারে কতবার মার্কেটো লইয়া যাইতা? এই, এই, আমি কইরাম, মার্কেটো লইয়া যাইন না। না। আপনে অত ছোট লোক কেনে ভাইসাব? মার্কেটো যদি লইয়া না যায়, তে কিতা বউ বিনি কিতা সাজবো কিলা? আপনে মার্কেটো লইয়া গিয়া সাজার জিনিস আপনে কিনা দিবা, বউরে আপনে শোকেস মনে করবা, শোকেসর ভিতরে মাল হারাইবা, শাড়ি গয়না চুড়ি ইচ্ছা মতো লইয়া দিবা, নাইলে মানষে কিতা কইবো? বালা করি কও। ভাইসাব, লইয়া দেই তো তানরে। আমি কিতা প্রতি সপ্তাহে সপ্তাহে মার্কেটো লইয়া যাইতাম পারমু, কউক্কা চাই? ওই, ওই, দরকার অইলে লইয়া দিবা, ইতা না কেনে? বউ অইলো কি মায়ার জিনিস, বউরে সবসময় সাজাইয়া রাখবা, বউর ইচ্ছা পূরণ করবা ভাইসাব। কিতা, কিতা, মাতনি মাতস না? আমি কিতা অন্যায় কইরাম কিছু? ওই? ওই, ওই। ভাইসাব, তুমি কিতা কইরায় আমারে তাইন সাজাইয়া রাখতা? তাইন তো একটা দিন আমারে ঘুরাত লইয়াও যাইন না। ইতা কিতা মাতো? প্রতি শুক্রবারে তো তুমারে ঘুরানিত লইয়া যাই। ভাইসাব, ভাইসাব, শুক্রবারে লইয়া যাইন, ঠিক আছে। মাঝে মাঝে শনিবারে, রবিবারে, মঙ্গলবারে লইয়া যাইবা। দরকার অয় ছুটি লইবা। আচ্ছা, ওই যে বউরে যদি স্বাধীনতা না দেয়, বউয়ে বদুয়া দিব। বদুয়া দিলে আপনে জ্বলি পুড়ি ছাই ছাই অইযিবা। জ্বলি পুড়ি ছাই অইযিবা। হিকউক্কা বালা করি। হিকউক্কা ভাইসাব, হিকউক্কা, দরকার অয় 14 দিন থাকউক্কা, আরো বেশি সমস্যা না। হিকউক্কা, বউ কিলা পালন, বউর মর্যাদা আপনে দিতে অইবো, বউরে ভালোবাসতে অইবো। কথায় কথায় চলি। ভাইসাব, আমি বড় উফতা মানুষ। আমার কথা শেষ অইছে, আপনে কেনে মাতলা? তুমি কেনে মাতলা? মুখে মুখে কেনে মাতো? একটু হুনো না ভাইসাবে কিতা কইরা। তোর লগে তর্ক করইন নি? না ভাইসাব। খবরদার ভাইসাব, বউর লগে জীবনে তর্ক করবা না। বউয়ে কিতা চায়, কিতা চায়, চাওয়া মাত্র বাহক, লেখাত লেখা থাকে না নি? চাইবা মাত্র বাহককে দিতে বাধ্য থাকিবেন। ঠিক বউয়ে কিতা চায়, আপনে বউর রূপ দেখিয়া দৌড় দিতে অইবো। বুঝছইন? জি ভাইসাব, বুঝছি। বউর মনো কষ্ট দেওয়া যাইতো না। বউয়ে যেলা চায়, যেতা চায়, অতা দেওয়া লাগবো। বউর মনো কষ্ট দেওয়া যাইতো না, না নি? সাব্বাস ভাইসাব, অতা আপনে বুঝছইন, আপনে মানষর বাচ্চা, ঠিক আছে। সুমি, আর কুনু সমস্যা আছে? ভাই দেখো। ভাইসাব, সমস্যা তো আরো একটা আছে। আরো একটা কিতা রে বইন? আমার বাসার কামলা বেটি ওগু গেছে গি। কামলা বেটি গেছে গি মানে তুই কাম করস নি? বাসার সব তো কাম তুই করস? জি না ভাইসাব, মানে আমি করি। না। আমি মাতরাম তো, আমি মাতরাম না নি, ও তো বেশি কিতা লাগি মাততো। ভাইসাব, মানে বউর মুখে মুখে কুনুদিন তর্ক করবা না। বেশি মাত। বউ মায়ার জিনিস, মায়ার চোখে মায়ার নজরে দেখবা, তর্ক করবা না। কিতা কইন? আপাতত তাইন কাম কররা। ভাইসাব, ঠিক আছে, ভাইয়ে মাতরাম, কাম করতা। বউয়ে যখন একটা কাজ করবো, বালতি দিয়া বালতি পানি আনবো, লগালগ গিয়া গপ করি আপনে গিয়া সাথ দিবা। বউয়ে, আমার বইনে যদি নানি ফাঁক করে কাজ করে, এই সৌন্দর্য থাকবো? আপনার দুর্নাম অইবো। বউরে মায়ার নজরে দেখবা, সবসময় বউরে সাথ দিবা, কাজে সাথ দিবা। বউরে সবসময়। জি। কথা গিলতে নিও না। হ্যাঁ? আমরা ভাত খাইলাম, কুনু সময় তুই চা দিলে না। চাকু মেরে দিব। চা। বেয়াদব। আস্তা একটা বেয়াদব। একটা বেয়াদবরে ঘরো আনছি, ভাইসাব। বুঝছইন না নি? ভাইসাব, আর কুনু সমস্যা আছে, বইন? না ভাইসাব, আপাতত কুনু আর সমস্যা নাই। আচ্ছা ভাইসাব, ও ভাবিয়ে কিতা কাম কাজ ঠিক মতো করইন নি? না তুমার মুখে মুখে তর্ক করইন? কিতা কস? মুখে মুখে তর্ক করতো? চাকু মেরে দিব। রাখো। বড় বড় বের করে ফেলবো। বাবা, আমি কই, কিতা মাতস বেটি তুই? মুখে মুখে তর্ক করতো? তুই আমারে চিনস না নি, তোর মারে তুই চিনস না নি, তোর ভাইরে তুই চিনস না নি। ও। অত বড় সাহস, তাই মুখে মুখে তর্ক করতা? বাড়ির সব তাইন কাম করইন, বারা কামও করইন। হ্যাঁ। কুনু কুনু দিন আমি যদি অসুস্থ থাকি, বাজারও পাঠাই। কিনতে পারে, মাছ উছ কিনতে পারে। না, বুকে ফিঙ্গা দেয়, এমনি ঠিক আছে। অয়, অয়, ঠিক আছে। ই কিতা কইন ভাইসাব? ভাবিরে দি আপনারা বাড়ির কামও করাইন, বারার কামও করাইন, বাজারও করাইন। তুমি একবারে চুপ থাকো। ইনো আমরা আমরা মাতরাম, তুমি কিচ্ছু মাতিও না বেশি। আচ্ছা ভাইসাব, ভাবিয়ে কিতা কুনু বায়না ধরইন নি? মার্কেটো যাইতা, ঘুরাত যাইতা, কুনু বায়না ধরইন নি? চাকু মেরে ফেলবো। ও, ঠিক। চাকু মেরে, এগু ভাইসাব চাকুর কাম দেয় কিন্তু। মাঝে মাঝে কয়েকটা স্প্রিং বওয়াইছি, বুঝছো না? হামাইছে না, তার নাই। ভাইসাব, ওই যে ভাবির শপিং করে আবার shopping, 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 তাই ওই যে বিয়া অইছিল, অখন ওটা কাপড় পিন্দে, কইছে ওটা ফাড়িয়া উড়িয়া আনলে, হয়তো আনিয়া দিবো নে। ও, ঠিক আছে, ভাইসাব, বুঝছো নি? যদি খালি মুখে মুখে তাইন তর্ক করবা, চাকু মেরে দিব। চাকু মারা নায়, ওর লইগা ধরবায় গলাত। টান মারি শাসি ছিড়িলাইবা। ওই, ওই, না ভাই, স্বাধীনতা। আমার কাছে তাই স্বাধীনতা পাই দিতা। আমি হইজার জামাই। ঠিক আছে। আমি হইজার জামাই। ভাইসাব, বউ বিনিরে কুনু সময় স্বাধীনতা দিবায় না। কুনু সময় না। আতর মুঠিত রাখবায়। ওই, ওই। তুই কিতা, তুই বাইরে কিতা মনে করো? ভাবি, তুমি কিতা করো? ওই তো গো বইন, লাকড়ি। ও আচ্ছা। ভাবি, তুমারে ইদিনকার দেখলাম বিছনার মাঝে কুদাল দি কুড়রায়। তুমি তো নয়া কইন্যা, তুমি ইতা কররায় কেনে? খালি ইতা নি গো বইন। তারা তো পারলে আমারে আলবাওয়াতো ফাটাই। তারা করাইতা? তে আর কিয়া করাইতা? তারা আমারে অত কাম কাজ কয় দিক্কত আমি ইতা করি। আর নাইলে করলাম না। ইতা বেটা মানষর কাম, তারাও তো আমারে দিয়া করে। ভাবি, তুমার হরি নানি যে জল্লাদ আর যে শয়তান, লগে তুমার জামাইও। ইয়াল্লা গো বইন, চুপ থাক। তুই দেখা যায় আরো বড় মাইর লাগাইবি, হ্যাঁ? কুন সময় কুন বায় থাকি তারা যে কেউ হুনবো, আর হুনিয়া মনো করবো যে আমি তোর কাছে কিল লাগাইরাম। হুনো, হুনো, আমি তারারে অতটা ডরাই না, তুমি কেনে অতটা ডরাও? আমি ডরাই কেনে গো বইন, আমার তো সংসারটা করিয়া খাওয়া লাগবো, বিয়া যখন অইগেছে, এখন যদি আমি কুনু কিছু মাতাত যাই, তো আমারে খেদাইয়া দিলাইবা, আমি আমার বাপর ঘরো গিয়া উঠতাম না। ভাবি, ই যে ঘরো আছো নানি, ইখান তো এক্কেবারে জেলখানা। ইখান থাকি থাকার থাকি নানি, তুমার বাপর বাড়ি থাকা খুবই ভালা অইবো তুমার লাগি। কিতা করমু গো বইন, ইখান তো আমিও বুঝরাম যে আমি যেখানো আছি, ইটা একটা জেলখানা। কিতা আর করমু, সব আমার কপাল, সাজা মনো করিয়া জেলো থাকমু। ভাবি, তুমি কত ভালা, কিন্তু তুমার লাগি আমার যে আফসোস অয়, কিন্তু তুমার জামাইও খারাপ, তুমার হরিও যে খারাপ। আচ্ছা গো বইন, ইতা মাত মাতিস না। কইলাম তো, যে চাকরি যদি হুনে, তাইলে আমারও দোষ আছে। না, না, আচ্ছা, তুই কই যাইতে? তুই যা। আচ্ছা, যাই কি ভাবি, হ্যাঁ? আচ্ছা। শায়লা, ও শায়লা, শায়লা, একটু রে, ঘুম থেকে, আরে, ও, তুমি এবার। কিতা? কুনু দরকার নি? আরে বাবা, কতদিন পরে আমি আইলাম। ও, সালাম না দিয়া তুমি কইরায় রে বাবা, কুনু দরকার নি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমাদের সমস্যা আছে, দেওয়া না। আব্বা, একটু যাও। কিতা যেন দরকার নি, দরকার নি। ও বাবা, কতদিন অই গেছে আমার ফুড়ি গুটারে দেখছি না, জানে টানে। ও আইলাম, ওই ফুড়ি গুটারে এখন তো দেখি আর। ও যে একটা টাইমে ঘুম ভাঙ্গাইয়া যেন একটা বিচিকিচ্ছা যে কররা। ফুড়ির লাগি যখন অত মায়া, ফুড়িরে রাখিলা না নে ঘরো, বিয়া দেওয়ার দরকারটা কিতা? আপনে কউক্কা, বিয়া দেওয়ার দরকারটা কিতা? এর লাগি মানষর লগে তর্কত যাই না। খালি আমি আইব ধরি, আইব ধরি। আর একটা পয়েন্টে পয়েন্টে ধরি। কুনু দরকার আছে নি কেন আমার? হ্যাঁ? আসসালামু আলাইকুম। বান্ধবীর বাপর লগে মাতরাম। ওয়ালাইকুম সালাম। ও, তুমি নি? তে কিতা লাগি আইছো? আমার বই মাতো। কিতা লাগি আইছি? জানে টানে। ফুড়িরে দেখছি না। ও আকি আইলাম, কই ফুড়ি গুটার একটা নজর দেখি আর। একটা নজর দেখি আইতা? কিতা লই আইছো ফুড়ির লাগি? কিতা লই আইছো? কোন দিন তাই কিতা আনলা গো? কোন দিন তাই কিতা আনলা? তাই সমাজ চিনুন নি? হ্যাঁ? হ্যাঁ? দুই দিন বাদে বাদে ঢং এখান শুরু করছো না নি? ফুড়ি বিয়া দিলা কিতা লাগি? তো সবটা সহজে রাখে দিতে আসলাই। ও বাবা রে, কিতা লইয়া আমি আইতাম কও চাই? আগরবার আমি আইলাম, আমার গাছর কাঠল লইয়া আইলাম, সবজি লুবি উরি হকলতাউ লইয়া আইলাম, আমার সামনে তুমি ফালাইলা বেটা। ওইটা ইটা তোমার আমার গরুও খায় না। গাছো বাংনা ধরছে, ওগু লইয়া আইলায়। উরি, খেতর উরি, বাংনা পয়সা লইয়া আইলায়। ফুড়ি বাড়ি ইটা ড্রাগন ফল, আঙ্গুর, আপেল, ওটা লইয়া আইতায়। না, চাকু মেরে দিব। দূর বেটা, ইতা কারে কিতা কস? ওই যে ফুড়ির বাড়ি আইলো, এক কার্টন তো মিষ্টিও লইয়া আইতো আসলো, ইতাও তো জুটছে না। ও বিয়া, কিতা লইয়া আইতাম? মিষ্টি যদি লইয়া আই, তে আপনারা কইন বাসি, গন্ধ করে, খাইন না, ইটা মারি ফালাই দেন। তে আপনে লোকে বাজারর মিষ্টি লইয়া আইবা কেনে? আমরা কিতা বাজারর গাঁওর মিষ্টি খাই নি? আপনে কউক্কা চাইন। ভালা আছো নি আব্বা? ওই রে পুত, ভালা আছি। ইখানো বাইরে না কেনে, আও ঘরো আও। কোন ঘরো? তোমার বাপর খালি সম্পত্তি একটা। এলা বাটালা নিকাল। লঙ্গর আনা নিকাল। চাকু মেরে ফেলবো। কত বড় বাইশা করি চিন্তা অই দেখছো নি? তোর বাপরে যে আমার ঘরো নিতে, আমার মাইজির অনুমতি নিছত? নিছত? এই, ওলা চা, ওলা চা, ওলা চা, ওলা চা। বিয়াদব। বিয়াই, আপনার সামনে, আমার সামনে, দামান্দে আমার ফুড়িরে মারলে, আপনে তো কুন্তা মাতইন না। হ্যাঁ? তুমি অততা মাতাত যাও কিতার লাগিয়া? হে তার বউ শাসন করে না করে, তুমি কেনে মাতো কিতার লাগিয়া? এর লাগি হউর হিসাবে আমি আপনারে মূল্যায়ন করি না, দাম দেই না। কারণটা কিতা জানইন নি? ফুড়িরে তো কিচ্ছু হিকাইছইন না। আমরা মারিয়া মায়া করিয়া কিচ্ছু হিকাইলে, ইটা তো আপনে বরদাস্ত করতা পারইন না। কেনে ই খাইছলত কিতার লাগি আপনার? হ্যাঁ? ই খাইছলত কিতার লাগি? হ্যালো, সুমি, কও বইন, কিতা অইছে? সুমি? এ সুমি, তুই কান্দস কেনে আমারে? বাইরে ক, কান্দস কেনে? হে? তোরে দি সব কাম করায়। কিতা? তোরে মারছে? তোরে বান্দিয়া মারছে? ওটা ঠিক করে দাও। চাক্কু মেরে দিব। চাক্কু মেরে দিব। ছোট লোকের বাচ্চারে চাক্কু মেরে দিব। কত বড় সাহস! আমার বইনর উপরে হাত তুলছে। আমার বইনর উপরে হাত তুলছে। তুই চিন্তা করিস না। ভাই আইরাম। চাক্কু মেরে দিব, ভাই আইরাম। তুই চিন্তা করিস না। চাক্কু মেরে দিব। কেউরে ছাড়তাম নায় তখন। আমি কেউরে ছাড়তাম নায়। ছোট লোকের বাচ্চা আমার বইনরে মারছে। কত বড় সাহস! কাম করাইছে। চিন্তা করছো নি, বান্দিয়া বুলে মারছে। ইয়া আল্লাহ! আইরাম, আইরাম, মাইজিরে লই আইরাম। বাজি। ও বাবা। জি? বাবা। কিতা অইছে? আমি তো কুন্তাও বুঝলাম না। আপনে আমারে এমরা বুঝতা নি? আপনে আমারে বুঝতা কিতা? আমার বইনরে, আমার বইনরে ছোট লোকের বাচ্চায় মারছে। মারছে? আমার বইন জামাইয়ে মারছে। আমি তারে কিতা রাখবো নি? আপনে ওখানে তারে চাকু মেরে দিব। মাইজি আও। উঠো, উঠো, উঠো। মাইজি আও। কই দিতাম রে? তোর সামনে দেখলে আমি ওখানে দামান্দে আর তোর হড়ি আমারে কি জাত একটা অপমান করলা। ও তুই কইলে আমি আবার ঘরো রইতাম। আব্বা, তারার মাত তো না। তারা ইলাখান। আর একটা জিনিস মনো রাখিও, যে যতখান করবো, ততখান পাইবো। আও। আমি তোকে ভাই মনে কর তোরে বিয়া দিয়া আমি ভুল করলি। আচ্ছা, ইতা মাত বাদে মাতবায় না। তোর জীবন আমি নষ্ট করে দিলাম না কিতা? তোর গিয়া আমি কিতা? জানো, জানো, জানো। এরে, তুমিও তো ফাল্টি গেলায় কিলা, আমি কুন্তা বুঝিয়া পাইয়ার না। যে তুমি আমি উঠ কইলে উঠছো, ব কইলে বইছো, আর ও জায়গা তুমি আমারে মাররায়। মারতাম না তুই জানো? চাইস না। এই, আমার বইন আর বইন, কিতা করলে? কিতা করলে? এক কাপ বালা করে চা বানাইয়া খাওয়াইছত না। আমি চা বানাইয়া খাওয়াইতাম? তুমি নিজে আমার ঠিক আছে, তুই বানাইতে না, বানাইয়া খাওয়াই। নিশ্চয়ই, কাইলকু তুমি আমারে বান্দিয়া মারছো, আজকেও মাররায়। আজকেও বান্দিয়া মারবো, আজকে কোনো বান্দিয়া মারছি না। বুঝছো? আজকে কোনো বান্দিয়া মারছি না। তুমি যে আমারে কইলায় আমি চা বানাইয়া খাওয়াইতাম, তুমি নিজে আমারে চা বানাইয়া খাওয়াও, আমি জীবনে চা বানাইছি নি? চা বানানি ছিল না নি? না। তুই বিয়া করিস এখানে? হ্যাঁ? তুমি আমারে বিয়া করছো কিতার লাগি? আমি জানি না, এই, আমি জানি তুই কিচ্ছু শুনো তো কর্মা, তোর মা বাপে কতদিন তো করে খাওয়াইছো আমারে? খাওয়াইছো না নি? এখন কেনে ফাল্টি গেলা? ফাল্টিছি তোর খাইছলতে। সহ্য করতে করতে আমি তোরে মায়া করতে করতে না নি, তুই বান্দর হইছস। খবরদার কইয়া দিলাম, আমারে আর একবার বান্দরনি কইবায় না, খুব অসুবিধা অইবো। আর আমি অখন আমার মা বাইরে খবর দিলাইছি, তারা কেমন আইয়া হারছইন, তো তুমি বুঝবায় কত ধানে কত চাউল। তোর মার ভাই, তোর মার ভাই আমারে কি কিতা কথা, হ্যাঁ? আমার বউরে আমি কিলা চালাইমু না চালাইমু, ইটা আমি বুঝি। কিলা বউ চালানি লাগে, ইটা আমি জানি, বুঝছো তুই? আমার লগে দেরি মাত করতিস না, নাইলে আরো দুই কত ঠিক। এরে, তুমি কিন্তু বেশি করিলিরায়। বউ কিতা মানষে অলা চালায় নি? ইখান তো লাগে একটা জেলখানা। আমি জেলখানা লাগে না নি? জেলখানা কে বানাইছে? জেলখানা তো তুই বানাইছস। তুই তুই ফুয়ালা তাই ভালা অইয়া চলতে। আমি যেলা তোরে মায়া করছিলাম, ভালোবাসছিলাম, আদর করছিলাম, ও ভালোবাসা মায়া ভিতরে থাকলে। তখন পরে তোর মাইক চালা তোর একটু ধৈর্য ধরো। একটু ধৈর্য ধরো। আমার মা ভাই, মা ভাই আইলে তুমি বুঝবা, এখন উড়া উড়া তোমার। তোর মা ভাই আমার না মারা, আমি বান্দিয়া মারছো, কালকে মারছো, আজকে মারছো। তারা আইলে তোমার মুখ বাঁধে একবার। বেশি কথা বেশি কথা, বেশি কথা, জানে মারি দিবো। মাতিস না, মাতিস না, আমার মিজাজ খারাপ। তুমি কইলাম তো ধৈর্য ধরো। আমার মা ভাই আইলে তোমার এমন খাসা খাসা। আমার মা ভাই কথা বলছে। আসসালামু আলাইকুম। বউ কামা। আমি যেটা দেখলাম, তোমার চোখ কথা দেখলাম তুমি? ওরে পুত, আমি তো দেখলাম আমার দামান্দে আমার ফুড়িরে মারে। আমার বউ কা, ওই আমার বউ। ভাই সাহেব, আমার সারা পিঠ তাই ফুলাই লাগছে, একটু সেই, একটু সেই। ভাই সাহেব, বউ কা, ওই আমার। মাইজি, আমি কিতা দেখলাম গো? বিলাই বাঘ অইলো কিলা? আমি তো এখন কুনতা বুঝলাম না। ও সুমি, বেটা তোর উপরে আত তুলইন, ই সাহস পাইলা কিলা? আম্মা, আমি তো নিজেও জানি না। জানোস না মানে? ভাইসাব, পরিবেশ পরিস্থিতির কারণে আমি বিলাই বাঘ অওয়া লাগে। আমার বইন আর বইনর জামাই আমার বাড়িত আইছলা। তাই কিতা করছে জানো নি? তাই সুন্দর করি এক জারাটা চা পর্যন্ত বানাইয়া খাওয়াইছে না। কতখান অপমান করছে আমারে। বুঝছইন নি আম্মা? ইগুলো কুনু কাম কাজ শিখাইছইন না। হ্যাঁ? কিলা আচার ব্যবহার করা লাগে, কার লগে কিতা করা লাগে, ইতা শিখাইছইন না। আমি কিতা চা বানাইতাম পারি না, আম্মা, তুমি কও তো, আমি কিলা চা বানাইয়া দিই? চা বানাইতে পারস না, তে বিয়া করছিলে কেনে? হ্যাঁ? কুনু রান্দা বান্দা চিনে না। আমার বইনর জামাই আইয়া গেছইন তারা। কিচ্ছু, কুনু আদর যত্ন নাই, কুনু আপ্যায়ন নাই। ভাইসাব, কিতা কইলা? আপনার কে আইছে? আমার বইন আর বইনর জামাই আইছে। তাই ঠিক মতো আদর যত্ন করছে না, ঠিক মতো আপ্যায়ন করছে না। চাকু মেরে দিব ভাইসাব। চাকু মেরে দিব। ভাইসাব। খবরদার, আপনার বইন আইছে, আপনার বইনর জামাই আইছে। সেবা যত্ন কে করতো? আমার বইনে করতো। কে করতো? চাকু মেরে দিব। আমার ঘরে কোনোদিন পানি এক গেলাস ঢালিয়া খাইছে না। আর তোমার বইনে সেবা যত্ন করতো? কাম পাইছে না। করতো, করতোটা কিতা? তাইন কিতা? আপনি করতা। আমি করতাম। আপনি করতা। আমি যে আপনারার বাড়ি গেছিলাম। জি। তাইন যে আপনারার বাড়ি গেছিল, তান সেবা যত্ন কে করছে? আমি করছি। আপনি করছেন না, আপনার বউয়ে করছেন। ঠিক আছে, বউয়ে তো করতো। বউয়ে বিয়া করছে কিতার লাগি? বউয়ে বিয়া করছে কিতার লাগি? হ্যাঁ? আমিও আপনার দেখাদেখি সব দেখছি। আমি বউরে বিয়া করছি কিতার লাগি? আমি তাইরে বিয়া করছি কিতার লাগি? আমার বউর লগে আবার বউর লগে মিলে না। আপনার বউ আপনার বাড়ি, আর তাই আমার বউ আমার বাড়ি। তাই আমার বউ। কিতা কইলা ভাইসাব? আপনার বউ। আপনার বউ তো কেউ না কেউর বউ। ই সময় দরদ লাগে না। আর আপনার বইনরে আমি কিচ্ছু কইছি, ই সময় খুব দরদ লাগছে, খুব কষ্ট লাগছে, নায় নি? তুমি কিন্তু আমার ভাইসাবর লগে বেয়াদবি কররায়। একবারে চুপ, আঙ্গুল নামাই মাতো। বেয়াদবি করিও না, বেয়াদবি একদম পছন্দ করি না। ভাইসাব। তুই কিডা রে? আমারে ভাইসাব ডাকস। তোর জামাইর কথা তো যুক্তি আছে। মাইজি, আমি যে বিয়া করার পর থাকি আমার বউরে অত অত্যাচার করি, তুমি তো মা অইয়া একটা দিন বাধা দিলায় না গো। হি? ও বাবা, আমি কিতা করতাম রে ফুত? তোর দাদিও তো আমার লগে কথা করছইন। ও, ও দাদির সিলসিলা তুমি ধরিয়া রাখছো। না নি গো মাই, নিজের উপরে পড়ছে। মাইজি, মানুষ অইতায় কোনদিন? হি? নিজর ঘরর বউ, ফুয়ার বউ, ইগুলা তুমি দেখতায় পারো না। অখন নিজর ফুরির উপরে যখন টর্চার করছে, তখন জানে আহা কি করে। হি? ভাইসাব, ও ভাইসাব, আপনে যে কাম করছইন, ঠিক করছইন। বিশ্বাস করউক্কা। চুপ! তোরে কইলাম না, তুই কেডা রে? তুই ভাই কইলে হোক, তুই কেডা রে? তোরে চিনতাম না এখন। ও ভাইসাব, আল্লাহর ওয়াস্তে আমার বউরে বউর সম্মান দিমু। আমার বইনরে আপনে বউর সম্মান দেউক্কা। ইনশাআল্লাহ, আমি আপনার থাকি শিক্ষা পাইছি। ওকে ভাইসাব। অখন জাগাত আইছইন? জি ভাইসাব। তে হুনউক্কা। সকলে মানে, সকলর বউরে, বউর মর্যাদা দিতা। বউরে যদি টর্চারিং করইন, কিন্তু বউয়ে মনে করবো ইখান জেলখানা। জেলখানা, বড় ভাইসাব, ঠিক আছে ভাই। আজকে কেউরে কইতাম না। চাকু মেরে দিব।